장작에 타는 속도가 조절이 됩니다. 이렇게 보시면 이게 탁 줄어버려요. 바로 확 줄어버리네. 네네, 그렇습니다. 불꽃을 타는 속도를 가스레인지처럼 조절할 수가 있습니다. 보시면. 아, 이게 얼마나 정교하냐면요, 티슈 몇 장 넣어도 타는 속도가 조절이 됩니다. 불이 꺼지는 느낌. 네네, 그 정도. 그런데 산소가 부족하니까 불씨만 살아있는 겁니다. 근데 얘는 타지 못합니다. 이 정도로 정교하게 이 응답성이 있어야 장작을 한 번 넣으면 12시간을 탑니다. 청량 비밀이 숨어 있는 것 같아요. 벽난로에. 들어있습니다. 그게 삼진인 것 같습니다. 자, 여기가 삼진 벽난로인데, 아니 벽난로인데 조각 작품들이 예사롭지가 않습니다. 여기가. 야, 삼진 벽난로가 이게 되게 그 디자인도 다양하고, 그래서 한번 여기 공장 전시장을 한번 가보고 싶다고 그렇게 얘기했더니 여기 삼진난로 대표님께서 흔쾌히 허락을 하셔가지고 제가 삼진 벽난로에 왔습니다. 안녕하세요. 아이고, 안녕하세요. 야, 방문해 주셔서 감사합니다. 아니 여기 보니까 들어오는 입구부터 예, 예. 조각품에다가 여기 들어와도 여기도 보면 막 조각품들이 있어가지고 예. 저 진짜 깜놀했습니다. 벽난로가 하나의 문화고 또 오브제고 예술이기 때문에 예술과 함께 어우러진 벽난로를 보여드리고 싶어서 컬렉션을 하고 있습니다. 이 역사가 되게 오래된, 삼진 네. 역사가 되게 오래됐잖아요. 네, 올해 이제 저희가 73년부터 네. 사업을 시작해서 올해 이제 딱 50주년입니다. 예, 50주년에는 뭐 50주년입니다. 예, 예. 전통이 있는 거네요, 확실히. 예. 궁금해. 안에 예. 어떤 난로가 있는지. 들어가시죠. 네네. 이야. 좀 더우실 텐데 많이 네. 이제 요거는 이제 어떤 난로예요? 이거는 전체가 이제 도자기와 금장으로 이렇게 표현이 되어 있습니다. 저희 삼진벽난로의 장점은 딱 두 가지입니다. 유리에 그름이 끼지 않고 장작에 타는 속도가 조절이 됩니다. 이렇게 보시면 이게 탁 줄어버려요. 바로 확 줄어버리네. 네네, 그렇습니다. 근데 이렇게 안에 지금 끓음이 확 나면서 이렇게 확 나오면서 줄였는데, 근데 이게 끓음이 안 생긴다고요? 네, 그렇습니다. 이게 요거를 조금 이렇게 열어보시면 네. 이게 클라우드 버닝이라고 그래서 불꽃을 타는 속도를 가스레인지처럼 조절할 수가 있습니다. 보시면. 줄여보시면, 다시면 또 불이 탁 죽고요. 이야, 키워보시면 신기하네. 또, 네네. 저희들은 장작 타는 속도가 정확하게 조절돼서 뭐 12시간까지 장작을 한 번 넣으면 장작을 재투입하지 않고 연소할 수 있는 최장 시간이 12시간까지 조절이 됩니다. 이렇게 태우시면 12시간까지 천천히 타고요. 그러면 이런 기능이 다른 난로도 대부분 다 있다는 거예요? 네네, 있어야 됩니다. 요것도 마찬가지입니다. 댐퍼 하나로 제가 닫아보겠습니다. 닫자냐고 예, 하다 그냥 바로 그냥. 예, 그렇습니다. 키워보겠습니다. 살짝 키우시면 이렇게 커지고요. 요게 정확하게 말을 듣는다는 거죠. 이게 얼마나 정교하냐면요, 티슈 몇 장 넣어도 타는 속도가 조절이 됩니다. 한번 넣어가지고 한번 해보겠습니다. 예. 휴지입니다. 휴지를 이렇게 넣고 문을 여실 때는 살짝 여셔서 1, 2초 있으시다가 이렇게 딱 넣어주십니다. 넣지 않습니다. 댐퍼를 제가 예. 닫아보겠습니다. 그러면 이게 멈춰야 됩니다. 불이 꺼지는 느낌. 네네, 그 정도. 근데 산소가 부족하니까 불씨만 살아있는 겁니다. 근데 얘는 타지 못합니다. 이 정도로 정교하게 이 응답성이 있어야 장작을 한 번 넣으면 12시간을 탑니다. 제가 다시 열어보겠습니다. 댐퍼를 여시면 댐퍼를 열어보시면 이제 딱 얘가 바로 불 붙네. 예, 이제 불이 붙습니다. 이렇게. 예. 그러니까 티슈의 연소조차도 조절할 수 있을 정도로 정교하게 조절이 돼야 된다. 제가 댐퍼를 다시 닫았습니다. 근데 다시 꺼집니다. 이렇게. 야, 이게 말이 되는 거야, 이게? 더군다나 이제 종이잖아요. 그 티슈는 진짜 가벼운 거잖아요. 그냥 넣으면은 일반적으로 그 한목난로 같은데 이렇게 아궁이에 넣어버리면 그냥 바로 타는 게 정상인데, 근데 이게 조절이 된다. 인화 물질의 그 연소 속도를 정교하게 조절할 수 있는 벽난로가 좋은 벽난로입니다. 그러면서 유리에 그림이 안 끼는 두 마리 토끼를 다 잡아야 됩니다. 유리에 그림이 안 끼면서 장작 타는 속도가 조절이 돼야 됩니다. 저것도 이제 볼케이노라는 건데 물도 이렇게 항상 끓고 있습니다. 이것도 지금 타고 있지 않습니까? 예. 제가 불문을 닫아보겠습니다. 지금 불꽃하고 한번 비교해 보시면 이제 이게 천천히 타야 됩니다.
이제 천천히 타는 겁니다. 이렇게 온도를 보시면 320. 와. 여기 상판의 온도가 290도에서 뭐 300도 정도를 오르네요. 실제로 가정에서 300도, 400도, 500도의 열기가 나오면 그냥 찜질방입니다. 그렇죠. 여기는 뭐 평수가 워낙 넓으니까. 그러니까요. 그런데 이거를 설치하는 분들도 있어요. 그럼요. 큰 거실에도 설치가 되고요. 예. 리조트나 이런 큰 이제 상업 시설, 뭐 커피숍이나 이런 데서도 아주 좋아하시죠. 디자인으로 하면서도 또 겨울에는 이렇게 난로를 네네, 하시고. 그럼요. 이게 복사열이 뭐 300도 이상 나오니까요. 난방도 하면서. 야, 어떻게 보면 그 연료 절감에 엄청난 효과가 있을 것 같아요. 보일러에 비해서 10배 발열이 되고 있는 겁니다. 이런 건 이제 IQ 벽난로라고 해서요. 아니 이게 머리가 좋습니까? 얘가 왜 이렇게 예. IQ 명령이냐? 머리가 좋습니다. 얘는 예. 댐퍼가 없습니다. 그냥 그러면 나무만 넣으면 자기가 알아서 얘를 최적의 상태로 이 벽난로를 운영하는 겁니다. 이게 뭐 요즘에 그 농업에서 얘기하면 스마트팜처럼 자동으로 조절이 된다는 거예요? 자율 연소가 되는 겁니다. 그래서 나무만 넣으시면은 다른 건 아무것도 하실 게 없는, 댐퍼를 조절하실 이유가 없는 벽난로. 좀 그건 믿기지 않는 그런 느낌인데. 기술입니다. 아니 그러면 이런 거는 뭐 혹시 이렇게 리모컨으로 막 조절하고 그렇게 가능한 거예요? 휴대폰으로도 얘가 장작을 넣을 때가 되면 예. 여기서 깜빡하고 이제 여기 이쪽으로 이제 이게 신호가 옵니다. 예. 깜빡 그럼 그때 나무만 넣어주시면 됩니다. 그리고 휴대폰으로도 앱을 설치하시면 휴대폰에서 이렇게 깜빡 하면 외출하셨다가도 나무 좀 넣어줘 이러면 이제 집안에서 넣어주시면 되고 그러면 이제 계속 24시간 연속 가동이 되고 그렇습니다. 이거 혹시 옛날 난로 한번 오신 김에 한번 어떻게 옛날 난로가 예, 있다고요? 옛날 난로가 있습니다. 이렇게 한번 보시면 우와. 외국풍이 좀 나고 아주 오래된 그런 벽난로인데. 그 유럽 난로, 미주 난로, 그다음에 아시아 난로, 이제 중국, 일본, 몽고 뭐 이런 난로들이 다 이제 모아져 있습니다. 그렇습니다. 우리나라에서는 이제 이런 난로가 있고요. 우리나라 참외 난로라 그래서 6.25 때 다 없어지기는 했는데 그 전에 이제 만들어졌던 난로. 참외 난로보다는 수류탄 같은 느낌이네요. 예, 참외 난로. 요 난로도 한국에서 저런 거는 우리 어릴 때 그 예, 석탄 예, 예. 같은 거 뗄 때 그렇습니다. 본 것 같아요. 많은 난로를 있지만 요거를 한번 소개해드리면요. 이게 130년 전에 만들었지만 이중으로 만들어져 있습니다. 주물이면서도. 그리고 그때는 유리가 개발이 안 돼가지고 이렇게 석영이라는 걸 썼습니다. 돌유리를 만들어서 이게 그 당시에 이제 이 소재가 없었으니까. 그런데 그 130년 전에도 밀폐력을 위해서 이 장인들이 이 댐퍼를 이렇게 만들었었습니다. 참. 그러니까 불 조절할 수 있게. 그렇습니다. 이런 시도와 노력을 했던 것입니다. 저희들이 과거의 기술을 통해서 지금 현재를 진단하고 미래를 바라볼 때 이 130년 전에 이 분들이 노력했던 것들이 너무 잘 이렇게 정말 저희들 보입니다. 야, 제가 지금 오늘 여기 삼진 난로를 와가지고 이런 뭐 옛날 골등품 같은 그런 난로도 이렇게 쭉 소개를 받고 그랬는데 야, 정말 많은데. 야. 아니, 저 여기 예. 이 전시장보다 더 큰 전시장이 안에 있습니다. 또 있다고요? 예, 물론입니다. 있습니다. 야. 이 전시장은 모시고 예, 보여드리고 한번 좀 싶습니다. 그것도 구경 좀. 예, 보여드리고 싶습니다. 여기도 엄청나네요. 저거는 굴뚝이 필요 없는 벽난로들을 지금 보시는 거예요. 굴뚝이 필요 없다고? 그러면 연기는 어떻게 받아요? 연기가 나오질 않는 난로. 지금 여기서 보시면 지금 굴뚝이 없습니다. 지금 위에 그냥 달아만 내는 형식만 갖췄지. 이게요? 예, 그렇습니다. 이거를 밑에서 보시면 그래서 쭉 뜨겁긴 한데 대보시면 이게 막혀 있습니다. 위에 막혀있나요? 예. 막혀있어요. 없어 진짜. 네, 그럼 얘는 바이오에탄올 벽난로라는 벽난로입니다. 전혀 냄새나 공기를 오염시키지 않고 이제 깨끗하게 완전 요소가 되는 연료를 쓰시는 그런 벽난로입니다. 냄새나 이런 것이 거의 안 나겠고. 지금 냄새가 냄새 혹시 안 나요? 네. 안 느껴지시니? 안 이제 느껴요. 그게 이제 지금 여러 개를 피워놨는데. 네, 여러 개를 피워놨어요. 네. 일반 벽난로만 생각했던 분들도 여기 와서 한번 이렇게 구경을 하게 되면 생각 자체가 네. 바뀌어져요. 네. 한 번 정도 구경을 하시고 어떤 벽난로를 선택해야 될지를 갖다가 확실히 느끼실 것 같아요. 네, 와. 그렇습니다.
공휴일, 토요일, 일요일 다 근무를 하고 있으니까요. 네. 아무 때나 예약 없이 오셔도 되십니다. 오셔서 이제 불을 피워보시고 느껴보시고 체험해 보시기를 권해드립니다. 제가 지금까지 이렇게 다 둘러봤는데도 가격을 제가 안 눌러봤거든요. 그래서 가격은 제가 여기 전화번호를 남겨놓을 테니까 직접 전화를 해서 좀 문의를 하시면 정말 자세하게 이렇게 네, 알려드릴 거거든요. 네, 그렇습니다. 지금까지 삼진난로 전시장에서 솔바이너로서 감사합니다.